दिमागैदे गड़ी वाले सूडो जरा जरा बोझ पाए मैं दिल का प्यारी बरा बरा वायलिन मवई विन गड़ी वाले सूडो मारी दिनाकैदे दस्तिवाले मामनपोरी। హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమోలో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. సో నేను ఫస్ట్ ఏ వీడియో పెట్టినా మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు వీడియో ఎలా క్రియేట్ చేయాలో చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి ఫొటోస్ పెడదాం. దానికోసం బీట్ మార్క్ దగ్గర వచ్చి ప్లస్ ఐకాన్, మీడియా, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, మళ్ళీ బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా కంటిన్యూగా 1 by 1 మొత్తం ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్స్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్. సో ఫ్రెండ్స్, 1 by 1 మొత్తం ఫొటోస్ యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ పెడదాం. అందుకోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్, సెకండ్, థర్డ్ 3 ఫొటోస్ ఉంటాయి. లాస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఈ ఫోటోకి 2 ఫొటోస్ మాత్రమే యాడ్ చేసుకోవాలి ఫ్రెండ్స్. టైమింగ్ చెప్తా, టైమింగ్ దగ్గర 2 ఫొటోస్ యాడ్ చేసుకోండి. ఇక్కడ 10 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఇక్కడ ఒక ఫోటో ఉంటుంది, ఈ ఫోటోకి యాడ్ చేసుకోండి. అండ్ ఇంకా ఇక్కడ 14 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. 2 ఫొటోస్. ఈ 2 ఫొటోస్కి ఆల్రెడీ డబల్ బీట్ మార్క్ ఉంటుంది, చూసుకొని యాడ్ చేసుకోండి. సో మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్ ఫోటోని ట్యాప్ చేసి పేస్ట్. ఒక ఫోటో వదిలేసి ఇంకో ఫోటో. ఈ ప్రాసెస్ లాస్ట్ దాకా సేమ్ ప్రాసెస్ ఫ్రెండ్స్. ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో. ఇది సేమ్. ఒక ఫోటో వదిలేసి ఒక ఫోటో కంటిన్యూగా లాస్ట్ వరకు మొత్తం ఇలాగే యాడ్ చేసుకోండి. ఒక ఫోటో మిస్ కాకుండా ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఇలా కంటిన్యూగా చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. మొత్తం యాడ్ చేసుకున్నారు కదా, ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్ ఫోటో అయింది కదా, సెకండ్ ఫోటో. ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో మొత్తం ఫొటోస్కి ఇది ఒక్కటే ఎఫెక్ట్ యాడ్ చేసుకోండి. ఇక్కడ సెకండ్ ఫోటో నుంచి పేస్ట్. ఒక ఫోటో వదిలేసాం కదా, ఒక ఫోటోని పేస్ట్. ఇది సేమ్ ప్రాసెస్. ఇది కూడా చివరి వరకు ఒక ఫోటో వదిలేసి ఒక ఫోటో యాడ్ చేసుకుంటూ చివరి వరకు ఒకటే ప్రాసెస్ ఫ్రెండ్స్. ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో నేను చెప్పింది అర్థమైంది అనుకుంటున్నా ఫ్రెండ్స్. కంటిన్యూగా 1 by 1 యాడ్ చేసుకోండి. సో ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది కదా వీడియో. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. లైక్ చేయడం మాత్రం మర్చిపోవద్దు ఫ్రెండ్స్. నా కోసం ఒక లైక్, కామెంట్ అండ్ సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను యాక్టివేట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.